인사해 주세요. 안녕하세요. 저는 경기도 성남의 처녀보살입니다. 네, 선생님 오늘은 궁합을 한번 네네. 가져왔어요. 네. 궁합 한번 봐주세요. 네. 병진생이네. 웃습니다. 나라 천대도 웃습니다. 병진생이 나는데 7월오고 여름날로다가 나라 천대준이 웃습니다. 경신생이 나는다 7월오고도 마음날로다가 한땅이 좋습니다. 천하 대신 아니시랴다 치야 대신 아니시랴 우레그레 벼락 대신 각국나라 열두 대신 아니시랴 나이시에도 애동기자다 말문 대신 글문 대신 나 불림 대신 할머니 하이 받으시고 나이시에도 다 신령님도 하이 받으시고 다 우르공수 나르시고 바르공수 나르시고 자 이렇게 둘러를 보니 어떻게 보면 이 둘이서 올해 삼재야. 악삼재야 악삼재. 그래서 둘이 어떻게 보면 지금 이별의 공방수 떨어져 있는 수가 들어왔어요. 작년부터 좀 된 것 같은데 떨어져 있어야 돼. 안 떨어져 있으면 여기는 그걸로 때워야 되는데 두 부부가 네. 지금 내가 볼 때 뭐 사이가 나빠서가 아니라 네. 올해 해운년 작년부터 올해 내년까지 삼재잖아요. 그래서 그걸로 액땜을 해야 돼. 그래서 타국 멀리 나가 있든지 아 진짜요? 타국 멀리 나가 있든지 아니면 이렇게 따로 떨어져 있는 게 올해는 순데 사이 괜찮냐고 할머니가 물어보셔. 아 진짜. 근데 이 사람들 보면은 내가 볼 때는 부부 궁합은 원래는 하지 말아야 될 사람들끼리 결혼을 한 거지. 합의는 들어와. 궁합 어디서 철학에서 보면은 궁합은 들어오지만 네네네. 겉과 속이 어떻게 보면 겉궁합은 겉으로 보여지는 면은 좋아 보일지 몰라도 안으로 들어가면 티격티격티격티격티격티격 둘이 이거를 많이 했지. 근데 애기 나면서 이 와이프분이 네. 많이 안정을 한 것 같아. 안정이 된 것 같아. 아이가 있어요. 이 사람들? 아이가 있으면서 내가 볼 때 가정이 안정이 됐고 이 여자 같은 경우 끼가 엄청 많아. 무슨 끼요? 바람끼지 뭐. 아 진짜요? 끼가 많아. 끼가 엄청나. 네네네네. 근데 결혼하면서 네. 내가 볼 때는 뭐 의도적이진 않았겠지만 네네네. 두 부부가 어떻게 보면 계획적으로 네. 원래 결혼할 때 계획적으로 결혼을 하잖아. 네네네. 근데 그게 아니라 어거지로 한 결혼이라고 보여진단 말이에요. 어거지로. 진짜? 그래서 쉽게 얘기하면 뭐 혼전 임신이 됐을 수도 있고 그렇게 해서 어거지로 한 결혼이다라고 얘기를 하시고 어떻게 보면 또 이렇게 둘러를 보면 네. 저 여자분이 끼가 많기 때문에 이 남자랑 결혼하면서 좀 그게 어떻게 보면 끼가 눌려졌지. 이 남자가 굉장히 억셔. 안 그렇게 보여도 그 사주가 굉장히 억시다고. 그럼 여자한테는 남자가 되게 괜찮은 사람이네요. 그게 그렇지, 눌러졌으니까. 여자가 세면 남자가 이렇게 눌려지잖아요. 네. 여긴 남자가 남자가 자기 사주야. 근데 네. 이렇게 사주대로 가기 때문에 이 여자를 누를 수 있는 거야. 그래서 이 여자가 마음 잡고 산다라고 얘기를 하셔. 그리고 올해수 내년수 그래도 이 일 계속 뭔가 뭐 이 여자는 좀 쉬는 것처럼 보여지고 남자는 네. 계속 활동을 하고 있는 것처럼 보이는데 예전처럼 네. 그렇게 큰 그거를 안 한다. 하긴 하는데 많이 뭐 이렇게 활동을 많이 크게 자기가 하려고 생각을 안 하네. 하긴 진짜? 하는데 뭐 영화 배우예요? 영화 뭐 찍어? 배우야? 뭐 그런 거를 그런 하는 쪽이야? 사람이에요. 예.
그런 쪽으로 보여져요 제가 볼 때. 근데 활동은 하긴 하되 예전처럼 그렇게 화요일발이는 안 한다라고 얘기가 나오고 네네. 뭐 작년부터 또 뭐 다시 불안건에 나온 것 같대. 작년부터 다시 활동을 해서 올해도 내가 볼 때는 뭔가 또 하나 뭐 두 개 뭐 이렇게 찍긴 찍겠네. 선생님 말씀대로 여자가 약간 멈춰 있어요 활동이. 여자는 안 해 아예. 본인이 안 하는 거예요? 들어오지도 않고 자기가 하고 싶지도 않고. 근데 뭐 돈이 많은데 뭐 하겠어? 남편이 돈 많은데. 남편이 돈이 왜냐면 이 사람이 돈이 없을 수가 없는데. 왜냐면 이 사주가 인기를 얻을 수밖에 없는 사주예요. 이 남자가요. 둘이 사랑하는 마음은 지금도 있어요? 내가 볼 때 남자는 좋아하는 것 같아. 여자를. 결혼하고. 결혼 전에는 별로 뭐 이렇게 내가 얘랑 결혼까지 갈 생각은 없었는데 결혼하고 보니 이제 나쁜 거보다도 좋은 면이, 그러니까 이런 권태기 같은 게 없이 그냥 잘 지나갔던 것 같아. 여자는 있었겠지. 끼가 있는데 없다라고는 말 못하죠. 근데 자식 데리고 사니까 네네네. 그거를 이제 위기가 지나가고. 근데 올해수 내년수까지는 어쨌든 떨어져서 네네. 보고 싶을 때 보고 이렇게 해야 돼. 진짜. 그래서 이거를 이혼의 수를 떼우는 거야. TV에서 보이는 모습은 아무튼 뭐 실제 뭐 진실성이 있어요 이분들이? 제가 볼 때는 질성이 없지는 않아요. 남자가 이제 여자를 사랑하는 그 마음이 더 크기 때문에. 남자가 많이 좋아하나 봐요. 좋아하는 것 같아요. 그리고 속에 궁합이 들었기 때문에 네. 그게 깨지지가 않는 거지. 그게 쉽지가 않다. 깨지기가. 그래도 티격태격해도 네네. 괜찮아. 그래도 여자가 많이 맞춰주려고 하고. 예민하잖아. 보통 백녀시야 저 여자. 진짜요? 백녀시인데 우리 여시 꽃방망이라 그래 우리 선녀가. 그래요? 여시 꽃방망이다. 근데 그러면서 자기가 다 내려놓고 지금 이제 맞춰가면서 사는 거지. 남자는 그러면은 좋아하는 여자를 선택했고. 처음에는 선택한 거는 좋아서 선택한 게 아니었지. 근데 애기 낳고 살다 보니 네. 이제 정도 들었고. 네. 이제 보는 면하고 또 틀리니까 그러면서 이제 좋아지기 시작한 거지. 진짜요. 알겠습니다. 이분들 누군지 알려드리고 좀 더 질문해 볼게요. 네. 남자분은 권상우 씨, 여자분은 손태영 씨. 권상우 씨 아시죠? 알아요. 이 사람 알고. 선생님 말씀대로 제가 유튜브를 좀 보고 왔거든요. 지금 그 가족이 외국에 나가 있어요. 권상우 씨가 혼자 지금 국내에 있어요. 그렇게 해서 이렇게 좀 살고 있는 상황이에요. 선생님 말씀이 딱 맞아요. 근데 저는 궁금한 게, 그래서 이렇게 떨어져 살면 애정전선에 이렇게 문제가 있지 않나 싶어서 한번 물어보러 가져왔어요. 그때 또 이렇게 이별의 공방수가 들었을 때 떨어져 있는 것도 하나의 방법이고요. 그 다음에 제가 볼 때는 또 어떻게 보면 올해수 내년수 좀 몰라 내가 볼 때는 간제수. 네. 여러 가지 간제가 뭐 경찰 아니어도 네네네. 여러 가지 이제 법으로 네. 왔다 갔다 하는 걸 우린 간제라고 하는데 네네. 간제수가 좀 비쳐요. 남자한테. 진짜? 관제. 어느 정도 뭔가 정리를 하고 네네네. 다시 정리를 뭔가 서류 정리를 뭔가 네. 해야 될 것 같아. 그럼 선생님 말씀대로 뭔가 뭐 이해를 하면, 이 사람들이 만약에 그 해외 안 나가고 붙어 있었으면은 깨지죠. 오히려 안 좋죠. 독이 되는 거지. 오히려 그런 그쵸? 궁합도 있나요? 그럼요. 있죠. 그 궁합이 아니까 그 해운년에 떨어져서 살면 이거를 이별수를 공방을 막을 수가 있고, 이제 해운에 이런 사주가 그런 게 아니라 그 해운년에 네네네. 그렇게 되는 거죠. 언제 조금 이렇게 같이 이렇게 하면 좋을 것 같으세요, 선생님? 제가 볼 때 3대 다 나가고 올해 내년 지나가고 내후년에 한 2, 3년 정도 좀 더 떨어져 있으셔야 될 것 같고, 그리고 나서 다시 합치면 크게 문제는 없을 것 같아요. 지금 16년 차 정도 됐거든요, 이 사람들이. 꽤 오래 사셨네. 오래 사셨잖아요. 갈등은 많이 없나요? 지금 아무튼 떨어져 있는데. 떨어져 있어도 크게 문제는 없을 것 같아요. 여자가 많이 사람 됐네. 뭔가 결혼을 하고 아이를 낳고 이렇게 조금 변한 건가요? 철이 없었는데
많이 저기 됐네. 안정이 됐다고 해야죠. 안정이 됐다. 여자 활동 안 해요? 그 활동 안 할 것 같아요. 나중에 돼서도요. 뭐 TV 뭐 한두 개는 나오도 뭐 자기가 이거를 뭐 막 주인공으로 하거나 그럴 것 같진 않은데 예능이나 이런 데는 잠깐 보여주겠지만 네네. 제가 볼 때 활동할 것 같지는 않아요. 남자는 언제까지 좀 이 인기를 계속 누릴까요? 그래도 남다긴도 하는데 톱스타인데. 그쵸, 그쵸. 톱스타인데. 언제까지 좀 유지를 할 수 있을까? 그래도 올해 내년 삼재에 좀 조심을 해야 돼요. 삼재 내년에 9수에 삼재에 네. 간재수가 좀 비치니까 제가 봤을 때는 조금 간재수가 좀 비치니까 그 고비만 잘 넘어가면 크게 문제는 없을 것 같이 보여져요. 그 관제가 금전인가요? 그러면? 금전으로 간재가 된 것 같아요. 금전으로 뭔가 피해를 볼 수 있다는 말씀이세요? 그렇죠. 돈이 나가야 돼요 올해. 올해 내년에는. 올해 내년에. 그래서 문서를 정리하는 그런 운이 들어왔죠. 문서를 정리했으면. 응. 정리해야 그게 뭔가 법의 심판을 안 받지. 그 정리가 안 되면 조금 구설도 따를 수 있고 네. 또 옛날에 뭐 강호동 씨도 옛날에 그랬잖아요. 뭔가 있었어요. 그쵸? 뭐 그런 시기로 있었죠. 네네네. 보니까 그런 것 같아. 진짜. 저 약간 그게 있는 것 같아. 근데 있긴 있어요. 그런 뭐 탈세 뭐 의혹이 있어요. 이분도 저 유튜브 보니까 그렇게 나와 있는데 그거 조심하면 되겠구나. 그것만 잘 넘어가시면 네. 크게 뭐 문제는 없을 것 같아요. 알겠습니다. 선생님 권상우 좋아하세요? 알겠습니다. 네. 감사합니다. 감사합니다. 네.